ప్రతి మనిషి యొక్క శరీరంలో ఛాతీ కింద ఉదర వితానం ఉంటుంది. దీనినే మనం ఇంగ్లీష్లో డయాఫ్రమ్ అని కూడా అంటాము. అయితే ఇది క్షణకాలంలో పొంగుతుంది మరియు సంకుచితం అవుతుంది. అయితే ఈ సంకోచించే పద్ధతి ఒకే విధంగా కాకుండా హఠాత్తుగా ఒకేసారి అయిపోతుంది. అలా జరగడం వలన బయటకి హీక్ అని శబ్దం వస్తుంది. ఈ బయటకు వచ్చిన శబ్దం పేరే ఎక్కిళ్ళు. మనిషికి సాధారణంగా ఇవి వచ్చినప్పుడు ఎక్కువలో ఎక్కువగా 3 నుంచి 4 వస్తాయి. ఉదర వితానం చుట్టుపక్కల వాపు, పేగులలో అల్సర్ల మూలంగా కూడా ఎక్కువగా వెక్కిళ్ళు వస్తాయి. అయితే ఇవి వచ్చినప్పుడు కొద్దిగా నీరు తాగినా పోతాయి. లేదు నీరు తాగినా కూడా కొద్ది సమయంలోనే మళ్ళీ వస్తున్నాయి అంటే కొంచెం పంచదార లేదా పంచదార నీళ్లు తాగినా కూడా పోతాయి. అలా కాకుండా ఊపిరి గట్టిగా పీల్చి కొంతసేపు బిగపట్టి తర్వాత వదలాలి. అలా చేయడం వలన కూడా ఎక్కిళ్ళు పోతాయి.